আজাদি ঈদ আর খামির ছাড়া রুটির ঈদর খালি 2 দিন বাকি রইছে। বড় ইমাম আর মৌলানা অকলে হজরত ইসারে মানষর আফর খেত ধরিয়া কাতল করার ধান্দা লাগাইলা। তারা কইলা, ঈদর সময় তারে ধরতাম নায়, ধরলে মানষে গণ্ডগোল লাগাই দিতো পারে। ইসা অউ সময় বায়তানিয়া গাঁওর ফসা কুষ্ঠ বেমারি সাইমনর বাড়িত আছলা। অনো বইয়া তাইন খানা খাইরা, আখতাউ এক বেটি মানষে চিনর এক বুতলো করি খুব দামি খাঁটি আতর লইয়া আইয়া বুতল ভাঙ্গিয়া হকল আতর তান মাথাত ঢালি দিলো। ইতা দেখিয়া হিনো আজির কুনু কুনু জনে নাখুশ অইয়া একে অইন্যে কইলো, "ই আতর ফুটাইন কেনে বরবাদ করা অইলো? ই ফুটিন বেচিলে তো 300 দিনার পাইয়া গরিব অকলরে বিলাই দেওয়া গেলো অনে।" অতার লাগি তারা বেটিরে বকাঝকা করলা। অইলে ইসায় কইলা, "অইছে, তাইরে আর কুন্তা কইও না। তাইন তো আমার লাগি খুব সুন্দর কাম করছইন। গরিব অকল তো হামেশাউ তুমরার লগে রইবা। তুমরার যেবলা মনে চায় তারারে সাইয্য করতায় পারবায়। অইলে আমারে তো হামেশা পাইতায় নায়। বেচারিয়ে যেখান পারছইন অখানউ করছইন। এইন আইয়া আমার গতরো আতর ঢালিয়া দাফন কাফনর লাগি আমারে আগেউ জুইত করছইন। আমি তুমরারে হক কথা কইয়ার, দুনিয়ার যেকুনু জাগাত আল্লার খুশখবরি তবলিগ করার সময় অউ বেচারিরে মনো করার লাগি তান ই কামর কথাখানও কওয়া যাইবো।" বাদে তান 12 জন সাহাবির মাজর একজন, এন নাম ইহুদা ইস্কারিয়াত, এইন ইসারে ধরাইয়া দেওয়ার লাগি বড় ইমাম অকলর গেছে গেলা। ইমাম অকলে হুনিয়া খুব খুশি অইয়া কইলা, "তারে ধরাইয়া দিলে তুমারে টেকা দিমু।" তেউ ইহুদায় তানরে ধরাই দেওয়ার সুযোগ তুকানিত রইলো। খামির ছাড়া রুটির ঈদর পয়লা দিন আজাদি ঈদর লাগি মেড়ার বাইচ্চা জবো করা অইতো। এরদায় সাহাবি অকলে ইসারে জিকাইলা, "হুজুর, আমরা কুন জাগাত গিয়া আপনার লাগি ঈদর খানা তিয়ার করতাম?" অউ ইসায় তান দুইজন সাহাবিরে কইলা, "তুমরা টাউনো যাও, গিয়া দেখবায় হনো এক বেটা মানষে কইলা দি পানি ভরিয়া নিরা। তুমরা তান খরে খরে যাইও। তাইন যে বাড়িত গিয়া হামাইবা, অউ বাড়ির মালিকরে তুমরা কইও, 'সাব, মুর্শিদে কইছইন, সাহাবি অকলরে লইয়া আমি যেখানো আজাদি ঈদর খানা খাইতাম, অউ মুসাফিরখানাখান দেখাই দেউক্কা।' তাইন তুমরারে উফরতালাত হাজাইল ফাড়াইল এক বড় কুঠা দেখাই দিবা। তুমরা অনো হকলতা তিয়ার করিও।" তেউ সাহাবি অকল গিয়া টাউনো হামাইলা। হামাইয়া ইসায় যেলাখান কইছলা, ঠিক অউলাখান হকলতা পাইলা, আর ঈদর খানা তিয়ার করলা। হাইঞ্জাবালা ইসায় তান 12 জন সাহাবিরে লইয়া অনো আইলা। আইয়া খানি খাওয়ার সময় তাইন কইলা, "আমি তুমরারে হক কথা কইরাম, তুমরার মাজর একজনেউ বেইমানি করিয়া আমারে ধরাই দিবো। হে অখন আমার লগে বইয়া খার।" ইখান হুনিয়া তারা খুব বেজার অইগেলা, আর এক এক করি জিকাইলা, "হুজুর, ই জন কিতা আমি নি?" তাইন কইলা, "হেউ 12 জনর মাজরউ একজন। হে অখন আমার লগে থালো আত হারার। বিন আদমর মউতর বেফারে আসমানি কিতাবো যেলা লেখা আছে, তান মউত তো অউলাউ অইবো। অইলে আফসুস হউ মানষর লাগি যে তানরে ধরাইয়া দিবো। দুনিয়াত তার জনম না অওয়াউ তার লাগি বউত ভালা আছিল।" খানাত রইছইন, অউ সময় ইসায় রুটি আতো লইয়া আল্লার শুকরিয়া আদায় করিয়া ছিড়িয়া টুকরা টুকরা করি সাহাবি অকলর আতো দিয়া কইলা, "অউ নেও, মনো করো ইতা আমার শরীল।" বাদে তাইন আঙ্গুরর শরবতর ফিয়ালা লইয়া আল্লার শুকরিয়া জানাইয়া এরারে দিলা। এরা হকলেউ ফিয়ালা থাকি শরবত খাইলা। ইসায় কইলা, "খাও, মনো করো ইতা আমার লউ। অউ লউর জরিয়ায় আদম জাতির বউতর বাঁচিবার লাগি নয়া উছিলা কায়েম করা অইবো। আমি হাছা কথা কইরাম, যেই পর্যন্ত আল্লার বাদশাইত দাখিল অইয়া আমি আঙ্গুরর শরবত না খাইছি, অতদিন ইলাখান শরবত আর খাইতাম নায়।" হেষে হকলে মিলি এক গজল গাইয়া ঘর থাকি বারইয়া জয়তুন ফাড়ো গেলাগি। পাড়ো গিয়া ইছায় তান সাহাবী অকলরে কইলা, "তুমরা হকলেউ তো আমারে ফালাইয়া বাগিবায়। আল্লার কালামো আছে, আমি ফালর রাখালরে মারিলিমু। তে ফালর মেড়াইন চাইরোবায় ছিতরি যিবা। অইলে আমারে মুর্দা থাকি জিন্দা করার বাদে তুমরার আগেউ আমি গালিলো যাইমুগি।" ফিতরে তানরে কইলা, "হুজুর, হকল বাগি গেলেও আমি বাগিতাম নায়।" ইছায় কইলা, "তে হুনো, আমি তুমারে কইরাম, আইজ ফতাবালা মুরগায় দুইবার বাং দিবার আগেউ তুমি তিনবার কইবায় তুমি আমারে চিনো না।" অইলে ফিতরে আরো বড় গলায় কইলা, "হুজুর, অউ কিতা কইন? আপনার লগে যুদি আমার মরণও অয়, তাও আমি কুনুমন্তেউ কইতাম নায় আমি আপনারে চিনি না।" হকল সাহাবিয়েও অউলাখান কইলা।